호주 아일랜드 앞바다는 온통 장밋빛으로 반짝였다. 무거워 깊이 깊이 가라앉은 그 무덤에 꽃 한 송이 로즈 알면 소란스런 바다 소란스런 바다는 척했어 장밋빛 하늘이 빛빛이라는 걸 훔친 보석 어지럽게 반사되는 황홀한 빛 뒤돌아보면 후회하게 될까 조용히 내 가슴에 묻어버린 그 바다의 꽃 한 송이 로즈 꽃 한 송이 로즈 이런 스포 한 번쯤 괜찮다고 한다면 무슨 일이야? 마르코. 나침반 바늘이 미쳤나봐. 이 근처에 재밌는 진짜 유령선? 성격 좋은데? 좋았어. 간다고. 같이 가자는 말도 없고 한 번도 돌아보지 않아. 바람이 멈추고 파도가 멈추고 시간이 멈춰서네. 자, 전리품 좀 챙겨볼까? 여기 바람도 한 점 없는데 저기 깃발은 혼자 펄펄. 루이스! 하지마! 이거 너 가질래? 선물